Hey everyone, PJ here on Pocket Tech. I'm back again with another unboxing video. ఈ వీడియోలో మనం యాపిల్ వాచ్ సిరీస్ 8 అయితే అన్బాక్సింగ్ చేయబోతున్నాము. ఒకసారి దీన్ని అన్బాక్సింగ్ చేసి మనకి సిరీస్ 8లో వస్తున్న కొత్త ఫీచర్స్ ఏంటి, ఇండియాలో దీని ప్రైస్ ఎంత, ఇలాంటి ఇన్ఫర్మేషన్ అంతా ఇన్ డీటెయిల్గా చూద్దాం. సో లెట్స్ గెట్ స్టార్టెడ్. సో ఫైనలీ యాపిల్ వాచ్. సో ఇది వచ్చేసి సిరీస్ 8 అనమాట. నేనైతే మిడ్ నైట్ అల్యూమినియం కేస్ పర్చేస్ చేసుకున్నాను అండ్ 45mm సైజు. సో ఒకసారి ఇప్పుడు దీన్ని అన్బాక్సింగ్ చేద్దాం. దీంట్లో వచ్చిన కొత్త ఫీచర్స్ ఏంటో చూద్దాం. ప్యాకేజ్ చూస్తే ఫ్రంట్ సైడ్ వచ్చేసి మనకి యాపిల్ వాచ్ అని ఉంటుంది, ప్యూర్ వైట్ ప్యాకేజ్. బ్యాక్ సైడ్ వచ్చేసి వాచ్ యొక్క బ్రీఫ్ స్పెసిఫికేషన్స్ ఉంటాయి అండ్ ఇక్కడ చూడొచ్చు ఆథెంటిక్ యాపిల్ ప్యాకేజ్. 2 పుల్ ట్యాబ్స్ ఉంటాయి అన్నమాట. చాలా సింపుల్ ఓపెనింగ్. సో ఓపెన్ చేయగానే మనకి ఫస్ట్ డయల్ అయితే పైన ఉంటుంది. చుట్టూ చూస్తున్నారు కదా, కలర్ఫుల్ వాచ్ ఇమేజెస్ అయితే ఉన్నాయి. కొత్తగా మనకి తీసుకొచ్చిన లూప్స్ ఉన్నాయి కదా, ఆ లూప్ ఇమేజెస్ అనమాట ఇవన్నీ. ఫస్ట్ అయితే దీన్ని అన్బాక్సింగ్ చేద్దాం. దీంట్లో అయితే మనకి డయల్ ఉంటుంది. సో ఇక్కడ సైడ్లో చూసుకుంటే మనకి సిరీస్ 8 మిడ్ నైట్ అల్యూమినియం కేస్ 45mm అని ఉంటుంది. లెట్స్ ఓపెన్ దిస్. రెడీ, 1 2 3 టడా. సో వాచ్ డయల్ అయితే మనకి ఇలా లెఫ్ట్ సైడ్ ఉంటుంది, రైట్ సైడ్ వచ్చేసి బ్రీఫ్ స్పెసిఫికేషన్స్ యొక్క షీట్. సో ఇక్కడ చూస్తే డిజైన్డ్ బై యాపిల్ ఇన్ కాలిఫోర్నియా అని చెప్పి ఉంటుంది. దీని లోపల వచ్చేసి యాపిల్ వాచ్ అండ్ ఇక్కడ చూడొచ్చు ఇదైతే యాపిల్ వాచ్ ఛార్జర్ అండ్ ఇది వచ్చేసి వాచ్ డయల్. సో మనకి నీట్గా ఒక ప్లాస్టిక్ అండ్ ఫోమ్ మెటీరియల్లో ర్యాప్ చేసి ఉంటుంది. లెట్ మీ టేక్ ఇట్ అవుట్. సో వాచ్ డయల్ నేను మిడ్ నైట్ కలర్ పర్చేస్ చేశాను, అంటే లైట్ బ్లాక్ షేడ్. సో డిజైన్ పరంగా అయితే సిరీస్ 7తో కంపేర్ చేసుకుంటే ఎటువంటి చేంజెస్ లేదు. ఆల్మోస్ట్ సిరీస్ 7 డయల్ చూసినట్టే ఉంటుంది. సో ఒకసారి ఇప్పుడు వాచ్ స్ట్రాప్ అన్బాక్సింగ్ చేద్దాం. సో ఇది వచ్చేసి వాచ్ స్ట్రాప్. ఇది కూడా నేను బ్లాక్ కలరే పర్చేస్ చేసుకున్నాను. సో ఇది వచ్చేసి నైకీ వర్షన్. సో ఇక్కడ చూస్తున్నారు కదా, యాపిల్ వాచ్ అండ్ నైకీ కొలాబరేషన్లో వచ్చిన స్ట్రాప్ బ్రాండ్. సో బాక్స్కి సైడ్లో చూస్తే మనకి బ్లాక్ నైకీ స్పోర్ట్ బ్యాండ్ అని ఉంటుంది. లోపల చూడొచ్చు మనకి యాపిల్ అండ్ నైకీ కొలాబరేషన్ ప్యాకేజ్ ఉంటుంది. ఓపెన్ చేస్తే వాచ్ డయల్కి లూప్ ఎలా అటాచ్ చేసుకోవాలి అనే ఇన్స్ట్రక్షన్స్ కూడా ఉంటాయి తెలియని వాళ్ళ కోసం. అండ్ ఓపెన్ చేస్తే లోపల స్ట్రాప్. సో చూడొచ్చు ఇదైతే స్ట్రాప్. మనకి స్ట్రాప్ మీద కూడా యాపిల్ వాచ్ అండ్ నైకీ లోగో అయితే ఉంటుంది. సో చూడొచ్చు మనకి బ్యాండ్ వేసిన తర్వాత అయితే వాచ్ ఇలా ఉంటుంది. సో వాచ్ ఆన్ చేయగానే మనకి ఫస్ట్ యాపిల్ లోగో వస్తుంది. నేనైతే కావాలని మొత్తం బ్లాక్ కలర్ పర్చేస్ చేసుకున్నాను, బ్లాక్ డైల్ అండ్ అలానే బ్లాక్ స్ట్రాప్. చూడడానికి అయితే చాలా డీసెంట్గా ఉంది. డైమెన్షన్స్ విషయానికి వచ్చేసరికి ఈ హైట్ వచ్చేసి 1.77 ఇంచెస్ ఉంటుంది, ఈ విడ్త్ వచ్చేసి 1.50, థిక్నెస్ వచ్చేసి 0.42 ఇంచెస్. వాచ్ సిరీస్ 7తో కంపేర్ చేసుకుంటే ఈ డైల్ యొక్క డైమెన్షన్స్లో అయితే పెద్ద డిఫరెన్స్ అయితే ఏమీ లేదు. వెయిట్ విషయానికి వచ్చేసరికి సిరీస్ 7తో కంపేర్ చేసుకుంటే సిరీస్ 8 యొక్క వెయిట్ చాలా రెడ్యూస్ అయిపోయింది. ఆల్మోస్ట్ 20 grams అని చెప్పుకోవచ్చు. మనకి ఇది 45mm సిరీస్ 8 వెయిట్ వచ్చేసి 38.8 grams ఉంటే సిరీస్ 7 45mm వచ్చేసి 51.5 grams. సో మనకి ఫ్రంట్ వచ్చేసి గ్లాస్ ఫ్రంట్ అనమాట. ఇది కూడా మనకి క్రాక్ రెసిస్టెంట్, డస్ట్ రెసిస్టెంట్ అండ్ వాటర్ రెసిస్టెంట్. చాలా టఫర్ గ్లాస్ అండ్ దీంట్లో మనకి IP6X సర్టిఫికేషన్ ఉంటుంది, అంటే మనకి డస్ట్ అండ్ వాటర్ రెసిస్టెన్స్ ఫీచర్. సో 50 meters వరకు వాటర్ రెసిస్టెంట్. సో సెటప్ ప్రాసెస్ చాలా సింపుల్. మీ యాపిల్ వాచ్ని మీ ఐఫోన్ని పక్కకి తీసుకురాగానే మనకి యాపిల్ వాచ్ అని చెప్పి ఐఫోన్లో పాపప్ వస్తుంది. క్లిక్ కంటిన్యూ అని క్లిక్ చేయగానే మనకి 2 ఆప్షన్స్ వస్తాయి అనమాట. మీరు సెల్ఫ్కి సెటప్ చేసుకుంటున్నారా, లేదు అంటే ఫ్రెండ్ ఆర్ ఫ్యామిలీకి సెటప్ చేస్తున్నారా అని. సో నేను పర్సనల్ కాబట్టి మై సెల్ఫ్ అని చూస్ చేసుకుంటున్నాను. సో మనకి ఒక QR కోడ్ లాగా వాచ్లో ఒక పాపప్ వస్తుంది. ఆ వాచ్ పాపప్ని అయితే మనం ఐఫోన్తో స్కాన్ చేసుకోవాలి. స్కాన్ చేసుకున్న తర్వాత మీరు వాచ్ని లెఫ్ట్ హ్యాండ్కి పెట్టుకుంటారా, రైట్ హ్యాండ్కి పెట్టుకుంటారా అనేది చూస్ చేసుకోవాలన్నమాట. చూస్ చేసుకున్న తర్వాత రిమైనింగ్ సెటప్ ప్రాసెస్ అంతా తెలిసింది. యాపిల్ వాలెట్ సెట్ చేసుకోవడం కానీ, మ్యాప్ సెట్ చేసుకోవడం కానీ ఇలానే అడుగుతుంది. మీకు కావాలి అంటే స్కిప్ చేసుకోవచ్చు, లేదు అంటే సెట్ చేసేసుకోవచ్చు. సో మీకు కనుక హార్ట్ మెడికేషన్స్ ఏమైనా మీరు తీసుకుంటూ ఉంటే ఆ హార్ట్ మెడికేషన్స్ని ఇచ్చుకోవచ్చు. నేనైతే ఏం మెడికేషన్స్ తీసుకోవట్లేదు కాబట్టి నేను నో అని పెడుతున్నాను. సో దీని గురించి నేను ఇన్ డీటెయిల్గా వాచ్ OS 9 వీడియోలో అయితే మెన్షన్ చేశాను. వీడియో లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను. మనకి సేఫ్టీ ఫీచర్స్లో కొత్తగా తీసుకొచ్చిన ఫీచర్ వచ్చేసి క్రాష్ డిటెక్షన్ ఫీచర్. మనం ఆల్రెడీ ఐఫోన్స్లో చూసాం కదా, ఆ ఫీచర్ని అయితే మనకి యాపిల్ వాచ్కి తీసుకొచ్చారు. అండ్ ఓల్డ్ ఫీచర్స్ వచ్చేసి ఎమర్జెన్సీ SOS కానీ, ఫాల్ డిటెక్షన్ ఫీచర్ కానీ పర్ఫెక్ట్గా వర్క్ అవుతాయి.
అండ్ ఇంకో కొత్త ఫీచర్ వచ్చేసి బ్యాక్ ట్రాక్. సో ఇది ఎలా హెల్ప్ అవుతుందంటే మీరు యాక్టివిటీ స్టార్ట్ చేసి ఫోన్ మాట్లాడుకుంటూ నడుచుకుంటూ వెళ్ళిపోయారు, లొకేషన్ మర్చిపోయారు అనుకోండి ఎక్కడికి వెళ్ళారు అనేది, మళ్ళీ మీరు మీ ఇంటికి బ్యాక్ రావాలి అనుకుంటే మీరు లొకేషన్ ఎక్కడైతే స్టార్ట్ చేశారో అక్కడికి మీకు ఈ బ్యాక్ ట్రాక్ హెల్ప్ చేస్తుంది అనమాట. సో మీరు ఎక్కడైతే స్టార్ట్ చేశారో అక్కడికి వెనక్కి వచ్చేయచ్చు. సో డిస్ప్లే విషయానికి వచ్చేసరికి సిరీస్ 7కి సిరీస్ 8కి అయితే డిస్ప్లే పరంగా ఎటువంటి చేంజెస్ లేవు. మనకి సిరీస్ 8 డిస్ప్లే వచ్చేసి 1.9 ఇంచెస్ ఉంటుంది. ఇది రెటీనా ఎల్టీపీఓ ఓఎల్ఈడి డిస్ప్లే అనమాట. మనకి దీంట్లో పీక్ బ్రైట్నెస్ వచ్చేసి 1000 నిట్స్ ఉంటుంది అండ్ 326 ppi అయితే అవైలబుల్గా ఉంది. అండ్ మనకి తెలిసిందే ఆల్వేస్ ఆన్ డిస్ప్లే ఫీచర్ కూడా ఉంటుంది. చిప్సెట్ విషయానికి వచ్చేసరికి దీంట్లో అయితే యాపిల్ S8 చిప్ని యూజ్ చేస్తున్నారు. మనకి S7 చిప్కి S8 చిప్కి పెద్ద పెర్ఫార్మెన్స్ డిఫరెన్స్ అయితే ఉండకపోవచ్చు. ఎంత పెర్ఫార్మెన్స్ ఇంక్రీజ్ అయింది అనేది యాపిల్ వాళ్ళు అయితే మనకి అఫీషియల్గా ఏం కన్ఫర్మేషన్ ఇవ్వలేదు. ఆల్మోస్ట్ సిమిలర్ పెర్ఫార్మెన్స్ అయితే ఉంటుంది. అండ్ ఇది వచ్చేసి డ్యూయల్ కోర్ CPU మీద వర్క్ అవుతుంది. అండ్ ఇది వచ్చేసి మనకి ఇంటర్నల్ స్టోరేజ్ అయితే కనుక 32 GB ఆఫ్ ఇంటర్నల్ స్టోరేజ్ ఉంటుంది అండ్ 1 GB ర్యామ్ అయితే యూజ్ చేస్తున్నారు. సో కమింగ్ టు ద బ్యాటరీ, మనకి ఇది వచ్చేసి 308 mAh బ్యాటరీతో వస్తుంది. అండ్ కొత్తగా మనకి సిరీస్ 8లో అయితే లో పవర్ మోడ్ అని చెప్పి ఒక మోడ్ని తీసుకొస్తున్నారు. మనం సెట్టింగ్స్ బ్యాటరీలోకి వెళ్తే ఇక్కడ లో పవర్ మోడ్ అనే ఆప్షన్ ఉంటుంది. ఇది టర్న్ ఆన్ చేసుకుంటే మనకి జనరల్గా 18 అవర్స్ వచ్చే బ్యాటరీ లో పవర్ మోడ్లో మనకి 36 అవర్స్ ఆఫ్ యూసేజ్ అయితే వస్తుంది. సో మనం ఈ లో పవర్ మోడ్ యాక్టివేట్ చేసుకున్నప్పుడు మనకి ఆల్వేస్ ఆన్ డిస్ప్లే లేదు అంటే ఏదైనా నెట్వర్క్ ట్రాకింగ్ కానీ ఇలాంటి కొన్ని ఫీచర్స్ అయితే టర్న్ ఆఫ్ అయిపోతాయి. ఇన్ కేస్ మనం కనుక లో పవర్ మోడ్ ఆన్ చేసుకుంటే మన లాక్ స్క్రీన్ మీద టైం పక్కన ఒక ఎల్లో కలర్ సర్కిల్ చూపిస్తుంది. సో ఈ ఎల్లో సర్కిల్ ఇండికేషన్ ఏంటి అంటే లో పవర్ మోడ్ ఆన్ చేస్తున్నట్టు. మనకి లో పవర్ మోడ్ అనేది నాట్ ఓన్లీ ఫర్ వాచ్ సిరీస్ 8, సిరీస్ 4 ఆర్ హైయర్ డివైజెస్ వేటికైనా సరే మనకి లో పవర్ మోడ్ అనేది వర్క్ అవుతుంది. కాకపోతే మీది సిరీస్ 4 అవనియండి, సిరీస్ 5 అవనియండి, సిరీస్ 4 ఆర్ లేటర్ డివైజెస్ వాచ్ OS 9 మీద ఉంటే మనకి లో పవర్ మోడ్ అనేది వర్క్ అవుతుంది. అండ్ మనకి వాచ్ సిరీస్ 8లో కొత్తగా వస్తుంది వచ్చేసి టెంపరేచర్ సెన్సింగ్ సెన్సార్ అనమాట. సో ఇది మెయిన్గా మనకి ఉమెన్కే హెల్ప్ అవుతుంది, మెన్కి అంత హెల్ప్ అవ్వదు. సో మన పీరియడ్ సైకిల్ ట్రాకింగ్కి కానీ మన బాడీ టెంపరేచర్ని లేకపోతే మన ఓవ్యులేషన్ టైంని కరెక్ట్గా ట్రాక్ చేస్తుంది. మనకి ఇది జస్ట్ మన బాడీ టెంపరేచర్ని సెన్స్ చేస్తుంది, అంతేకాని మనకి ఫీవర్ వచ్చిందా లేకపోతే ఎంత ఫీవర్ ఉంది అనేది అయితే ట్రాక్ చేయదు. సో మనం నిద్రపోతున్నప్పుడు బాడీ టెంపరేచర్ ఎంత ఉంది అనేది కూడా ట్రాక్ చేసుకుంటూ మన ఓవ్యులేషన్ సైకిల్స్ అన్ని కరెక్ట్గా ఎస్టిమేట్ చేస్తుంది. సో మనకి టెంపరేచర్ ట్రాకింగ్ మాత్రం ఓన్లీ ఉమెన్ కి మాత్రమే వర్క్ అవుతుంది. అండ్ రిమైనింగ్ ఫీచర్స్ లైక్ బ్లడ్ ఆక్సిజన్ లెవెల్స్ ని కానీ లేకపోతే ECG కానీ అన్ని మనం నార్మల్ గా ట్రాక్ చేసుకోవచ్చు. సో ఇక్కడ చూస్తున్నారు కదా, నేనైతే బ్లడ్ ఆక్సిజన్ లెవెల్ ట్రాక్ చేస్తున్నాను. జస్ట్ మనం రిస్ట్ ని ఒక ఫ్లాట్ సర్ఫేస్ మీద హోల్డ్ చేసి బ్లడ్ ఆక్సిజన్ లెవెల్ ని స్టార్ట్ చేస్తే మన బాడీ బ్లడ్ ఆక్సిజన్ లెవెల్స్ ఎంత ఉన్నాయి అనేది క్యాలిక్యులేట్ చేస్తుంది. ఇది క్యాలిక్యులేట్ చేసేటప్పుడు మీ చెయ్యి మాత్రం ఒక ఫ్లాట్ సర్ఫేస్ మీద కదలకుండా పెట్టాలి. సో నెక్స్ట్ వచ్చేసి మనం ECG లెవెల్స్ కూడా క్యాలిక్యులేట్ చేసుకోవచ్చు. ECG లెవెల్ క్యాలిక్యులేట్ చేయాలి అనుకుంటే మీ వ్రిస్ట్ని ఫ్లాట్ సర్ఫేస్ మీద పెట్టి మన వాచ్ క్రౌన్ దగ్గర మీ బొటని వేలు పెడితే అక్కడి నుంచి మన ECG లెవెల్స్ అనేది ట్రాక్ అవుతుంది. సో ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే ECG ట్రాక్ చేస్తుంది కదా, మనకి హార్ట్ అటాక్ వచ్చినప్పుడు ఇండికేషన్స్ ఇస్తుంది అనుకుంటారేమో, ఇది హార్ట్ అటాక్స్ని అయితే క్యాలిక్యులేట్ చేయలేదు. సో మనకి వాచెస్లో అయితే కొత్త కలర్స్ ఏం రాలేదు, జస్ట్ బ్లాక్, గోల్డ్ అండ్ సిల్వర్, రెడ్ కలర్స్ మాత్రమే అవైలబుల్గా ఉంటాయి. సో ప్రైస్ ఇన్ఫర్మేషన్ విషయానికి వచ్చేసరికి 41mm GPS వర్షన్ అయితే కనుక మనకి అరౌండ్ 46,000 రూపీస్ పడుతుంది. అదే 45mm GPS వర్షన్ అయితే కనుక 49,000 రూపీస్ పడుతుంది. 41mm సెల్యులార్ వర్షన్ అయితే కనుక అరౌండ్ 56,000 రూపీస్ అండ్ 45mm సెల్యులార్ వర్షన్ అయితే కనుక అరౌండ్ 59,000 రూపీస్. మీ దగ్గర కనుక ఆల్రెడీ సిరీస్ 5, 6, 7 వీటిలో ఏదైనా వాచ్ ఉంటే కనుక నేను పర్సనల్గా అయితే సిరీస్ 8కి అప్గ్రేడ్ అవ్వమని అయితే సజెస్ట్ చేయను. ఎందుకంటే మనకి వాచ్ వెయిట్ తగ్గడం తప్ప కొత్త ఫీచర్స్ అయితే ఏం కనిపించట్లేదు. సో బెటర్ స్టిక్ ఆన్ టు యువర్ ఓల్డ్ వాచెస్. చాలా మంది అడుగుతున్నారు నైకీ ఎడిషన్ యాపిల్ వాచ్ కి నార్మల్ స్టాండర్డ్ యాపిల్ వాచ్ కి ఏమైనా డిఫరెన్స్ ఉంటుందా అని. ఫీచర్స్ పరంగా అయితే ఎటువంటి డిఫరెన్స్ ఉండదు. మనకి నైకీ వాచ్ లో అయితే ఫ్యూ వాచ్ ఫేసెస్ అయితే వస్తాయి ఇన్బిల్ట్ గా. మీరు కనుక నైకీ రన్ యాప్ ఇన్స్టాల్ చేసుకుంటే స్టాండర్డ్ యాపిల్ వాచ్ లో కూడా మనం ఆ వాచ్ ఫేసెస్ ని యూజ్ చేసుకోవచ్చు. ఇక్కడ చూస్తున్నారు కదా, మనకి నైకీ కాంపాక్ట్ అని లేకపోతే నైకీ డిజిటల్ అని నైకీ అనలాగ్ అని చెప్పి ఇలా డిఫరెంట్ వాచ్ ఫేసెస్ అయితే మనకి అవైలబుల్గా ఉంటాయి. సో మన ప్రిఫరెన్స్ని బట్టి మీ స్టైల్ని బట్టి ఈ వాచ్ వాల్ పేపర్స్ అనేవి సెట్ చేసుకోవచ్చు.
మనం నైకీ వాచ్ ఫేస్ పెట్టుకుంటే మనకు వచ్చిన సెకండ్ అడ్వాంటేజ్ ఏంటి అంటే వాచ్ స్క్రీన్ మీద మనకి నైకీ లోగో ఉంటుంది కదా, ఆ నైకీ లోగోని టచ్ చేయగానే మనకి యాక్టివిటీ మోడ్ అయితే స్టార్ట్ అయిపోతుంది. సో మనం జస్ట్ స్టార్ట్ క్లిక్ చేసుకొని మనం యాక్టివిటీని స్టార్ట్ చేసుకోవచ్చు. మనం ఫిట్నెస్లోకి వెళ్ళి మనకు కావాల్సిన వర్కౌట్ చూస్ చేసుకోవాల్సిన అవసరం లేదు. ఇది ఒక షార్ట్ కట్ లాగా మనకి పనిచేస్తుంది. సో మనకి నైకీ స్ట్రాప్లో కూడా డిఫరెంట్ టైప్స్ అండ్ డిఫరెంట్ కలర్స్ అవైలబుల్గా ఉంటాయి. కలర్స్ వచ్చేసరికి రెడ్, గ్రే, బ్లాక్ అండ్ వైట్, ఈ 4 కలర్స్ అయితే అవైలబుల్గా ఉంటాయి. ప్రస్తుతానికి మనకి నైకీ స్ట్రాప్ అయితే ఇండియాలో అవైలబుల్గా లేదు. యూఎస్ యాపిల్ వెబ్సైట్లో అయితే కనుక మనకి నైకీ బ్రాండ్ స్ట్రాప్ అవైలబుల్గా ఉంటుంది. సో మనకి నైకీ బ్రాండ్ వాచ్ స్ట్రాప్ అయినా లేకపోతే నార్మల్ వాచ్ స్ట్రాప్ అయినా కానీ ప్రైస్ అయితే సేమ్, ప్రైస్లో ఎటువంటి డిఫరెన్స్ ఉండదు. సో చూసారు కదా వాచ్ సిరీస్ 8 యొక్క అన్బాక్సింగ్ అండ్ అలానే దీంట్లో వచ్చిన కొత్త ఫీచర్స్. నాకు పర్సనల్గా దీంట్లో టెంపరేచర్ సెన్సార్ ఫీచర్ ఒకటి బాగా నచ్చింది అండ్ అలాగే లో పవర్ మోడ్, సో దట్ మనం వాచ్ని ఎక్కువ రోజులు బ్యాటరీ యూస్ చేసుకోవచ్చు. అండ్ మీకు ఏ ఫీచర్స్ బాగా నచ్చాయో లెట్ మీ నో ఇన్ ద కామెంట్ సెక్షన్ బిలో. అండ్ అలానే వాచ్ సిరీస్ 8కి వాచ్ సిరీస్ 7కి కంపారిజన్ కావాలి అనుకుంటే ఈ వీడియోకి లైక్ చేయండి అండ్ షేర్ ఇట్ విత్ యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ. సో దట్స్ ఇట్ ఫర్ దిస్ వీడియో. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్. అలానే ఇలాంటి మరిన్ని వీడియోస్ చూడాలి అనుకుంటే ప్లీజ్ సబ్స్క్రైబ్ టు పాకెట్ టెక్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్.